Kok tisalo lahar patimung kwlai thwikha khoroksa sikla, thwinaini mung Abul Kalam, patimung Donpur amchaio. Patimungni koktwma mankha hinkhe no patimung thaio thangwi soikha police. Patimungno twi koktwmani bisingtwi sai mankha, koktisal horo Notun Bazar amchaio thangwi tongmani jorao Donpur amchaini lama kinaro bathakjak tongmani hwngjak lori malkhung phai thutai rwphaimani koktwma. A patimungo logi logino langma chokha siklani. Abai patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha Jatrapur thanani police. Aboni yagulo mangkwthwino twlangjakha sakham nogo. A patimungni koktwma mankha hinkhe no sakham nogo thangwi sogwikha nokni bororok. ও এখানে নতুন বাজার ওয়াজে আইতেছিল। মাহফিলে। মাহফিলে। ওয়াজ মাহফিলে আইতেছিল, সেই এখানে ওই তাজামুরা ব্রিজের উপরে একটা মালবাহী লরি আছিল, ট্রাক, ট্রাকটা ওই এদিকেতে একটা গাড়ি যাইতো লাগছিল, মারুতি গাড়ি, এটা এলইডি লাইট আছিল, এটার চোখের লাগানে ও সামনে গাড়িটা দেখছে না, গাড়িটার পিছন দিয়ে আইয়া লাগাই দিছে। বড় ট্রাকটার পিছন দিয়ে, পিছন দিয়ে লাগে ওর মাথার একদম পুরা মগজটা বাইরে গেছে। মগজটা বাইরে গেছে, একদম সব কিছু যন্ত্রণায় মারা গেছে। সাথে সাথে এটা নিচে মারা গেছে। বাড়ি কোন জায়গায় ওনার? বিরামপুর। ওর বাড়ি বিরামপুর। তো ওর ফ্যামিলিতে কে কে আছে? ওর ফ্যামিলিতে ও খুবই গরিব মানুষ, বাবাও নাই, মাটা আছে। এলাকার কাজ টাজ করে। ও চেন্নাইতে ছিল, বাড়িতে এসে বিয়ে করছে, বিয়ে করছে আজকে 5-6 মাস হয়েছে। ওর বউটা প্রেগনেন্ট 4 মাস মনে হয়। আর খুবই গরিব মানুষ। উপরে মালবাহী লরিটা দাঁড়ানো। ব্রিজের উপরে মালবাহী গাড়িটা একদম দাঁড়ানো আছিল। ব্রিজের উপরে, একদম মেইন রোডে। সাইড নাই তো, এদিকেতে মারুতি গাড়িটা গেছে, ও তো সাইড পায় নাই তো, এই কারণে ওই মালবাহী গাড়িটার পিছন দিয়ে লাগাই দিছে। এদিকেতে গাড়ি যাইতেছে আর উপর দিকে এদিকে গাড়িটা দাঁড়ানো ছিল, ও সাইড পাইছে না গাড়িটার লাইট। তো এদিকে আর গাড়িটার লাইট তো ওর চোখে পড়ছে, ও আমরা এখন থানাত যাই। বুঝতে পারতেছে না। A patimungno twi nokni bororokni bisingo bo nukjakha kha khamung. Tamoni hinkhe belai kheno kwrwi nukhungni borok, borokni nokni ajinaibo khoroksano hwnwi. Bishalgarhni simi Jiboni kokthum, Chini Khorang.